హిందువులు దశాబ్దాలుగా ఎదురుచూస్తున్న అయోధ్యలోని రామమందిర నిర్మాణానికి ఈ ఏడాది ఆగస్టు 5న ప్రధాని నరేంద్ర మోడీ భూమి పూజ నిర్వహించారు. ఆలయ పనులు ఇటీవలే ప్రారంభం కాగా నిర్మాణానికి అయ్యే ఖర్చు ఎంత అనేది వెల్లడించలేదు. తాజాగా ఈ ఆలయ నిర్మాణానికి ఎంత ఖర్చు అవుతుందన్న అంచనాలను శ్రీ రామ జన్మభూమి తీర్థక్షేత్ర ట్రస్ట్ విడుదల చేసింది. దాదాపు 1100 కోట్లు ఖర్చవుతుందని, ఆలయ నిర్మాణానికి 3.5 ఏళ్ల సమయం పట్టే అవకాశం ఉందని తెలిపింది. రామమందిర నిర్మాణంలో భాగంగా ఆలయ పునాదులు, నమూనాలపై ఇంజనీర్లు, నిపుణులు ప్రణాళిక రూపొందిస్తున్నట్లు ట్రస్ట్ ట్రెజరర్ స్వామి గోవింద్ దేవ్ గిరిజీ మహారాజ్ వెల్లడించారు. ప్రధాన ఆలయ నిర్మాణానికి దాదాపు 300 కోట్ల నుంచి 400 కోట్లు ఖర్చయ్యే అవకాశం ఉందని అంచనా వేసినట్లు తెలిపారు. మొత్తం ఆలయ ప్రాంగణంతో కలిపితే ఈ ఖర్చు 1100 కోట్లకు తక్కువ కాదని ముందస్తు అంచనా వేసినట్లు పేర్కొన్నారు. ఇప్పటి వరకు విరాళాల ద్వారా 100 కోట్లకు పైగా వచ్చినట్లు వెల్లడించారు. విరాళాల కోసం దాదాపు 4 లక్షల గ్రామాల్లో 11 కోట్ల కుటుంబాల దగ్గరకు వెళ్తామని, సమాజంలోని అన్ని వర్గాల ప్రజలను ఇందులో భాగస్వామ్యం చేయడమే లక్ష్యంగా ఈ కార్యక్రమం కొనసాగుతుందని ఆయన స్పష్టం చేశారు. ఆలయ నిర్మాణ పనులు ఇప్పటికే ప్రారంభమయ్యాయని, ఇందులో దేశంలోని ప్రతిష్టాత్మక ఐఐటీలు, ఎల్ఎన్టీ, టాటా గ్రూపునకు చెందిన ఇంజనీర్లు భాగస్వాములవుతున్నారని శ్రీ రామ జన్మభూమి తీర్థక్షేత్ర ట్రస్ట్ పేర్కొంది. కేవలం స్వదేశీ నిధులతోనే రామమందిర నిర్మాణం జరుగుతుందని జన్మభూమి ట్రస్ట్ ఇప్పటికే ప్రకటించేసింది. భారీ ప్రచార కార్యక్రమం ద్వారా కేవలం స్వదేశీ నిధులతోనే రామమందిర నిర్మాణం జరుగుతుందని జన్మభూమి ట్రస్ట్ ఇప్పటికే ప్రకటించింది. భారీ ప్రచార కార్యక్రమం ద్వారా సాధారణ పౌరుల నుంచి మాత్రమే విరాళాలు సేకరిస్తామని వెల్లడించింది. ఇందుకోసం 10, 100, 1000 రూపాయల విలువ గల కూపన్లను అందుబాటులో ఉంచుతున్నట్లు తెలిపింది. కేవలం వీటి ద్వారా మాత్రమే విరాళాలను సేకరిస్తామని పేర్కొంది. ప్రస్తుతం 10 రూపాయల విలువ గల 4 కోట్ల కూపన్లు, 100 రూపాయల విలువ గల 8 కోట్ల కూపన్లు, 1000 రూపాయల విలువ గల 12 లక్షల కూపన్లను ప్రింట్ చేసినట్లు రామ జన్మభూమి ట్రస్ట్ వివరించింది.